한글 폰트를 자소를 아예 편집할 수 있게 만든 건데요. 지금 보시면 폰트의 기본 초성, 중성, 종성 이 부분을 내부적으로 이제 가져와서 화면에 보시는 것처럼 이렇게 모양을 바꿔볼 수 있게 만들었는데, 이걸 만든 이유가 저희가 이제 그 만화가들이 폰트로 폰트도 사용을 하고 있는데 요즘에, 근데 그렇게 하면 이제 방향성이라는 부분이 좀 남게 되거든요. 그래서 예를 들어 만화의 이제 집중선이라든지 아니면은 궤선이라든지 이런 선 위에 속도감이 있게 글자들을 좀 배치를 하면 글자가 조금씩 이제 움직이게 할 수 있게 하는 거죠. 그래서 뭐 예를 들어 이런 식으로 넣는다거나, 지금은 이제 그 저희가 만든 폰트가 아니라 다른 기본 폰트를 그냥 불러오는 걸로 한번 해봤는데, 사실상 이제 그 만화 효과음용 자소를 따로, 지금은 이제 그 온전한 글꼴을 가져다가 만드는 거고, 저희는 이제 요 뭐 속도감이 있는 용도로 글씨를 이제 그림으로 그리면 그거를 만화용 폰트 자소로 바꿔주는 거죠. 그래서 방향성에 맞게 그 이제 궤선이라든지 이런 것들 위에다가 올릴 수 있게, 그리고 그 테두리나 뭐 이런 것들도 제가 이걸 왜 하냐면, 클립 스튜디오나 뭐 이런 데서 만화를 그리게 되고 효과음을 넣게 되면 결국에는 다시 다그 벡터로 바꿔가지고 작업을 한다거나 이렇게 그 시간 낭비를 좀 해야 되거든요. 근데 그거를 아예 편집기 구성으로 만들어서 SVG를 보내거나, 그러니까 벡터거든요. 벡터로 보내거나 아니면은 자신만의 폰트를 구성해서 효과에 맞게 쓸 수 있는 그런 용도로 아예 편집기를 만들어 보려고 하고 있어요. 그래서 이건 그냥 테스트용으로 만들어 본 건데, 어쨌든 여러 가지 형태의 만화 관련돼 있는 어떤 방향성이 있는, 지금 그 퍼스펙티브를 중심으로 글자가 이제 배열되게 할 예정인데, 우선은 그냥 테스트로 만들어 보고 그 디테일하게 이제 요즘에 이제 웹툰이 그 글자 부분을 아예 따로 효과 부분을 따로 떼가지고 작업을 하거든요. 그래서 이제 일본어로 바꾼다든지 뭐 영어로 바꾼다든지 언어를 다 바꿔가지고 사용을 하게 되는데, 해당 글꼴하고 폰트를 비슷하게 만들어서 그 위치에 그 폰트가 바뀌게, 그것도 진행을 해보려고 합니다. 그냥 샘플이니까 그냥 그런가 보다 정도로만 보세요. SVG로 보내면 일러스트레이터에서 또는 그 만화 관련돼 있는 툴에서 바로 불러와서 사용을 할 수가 있어요. 아르고나인에서 열심히 뭐 만들고 있는데 응원해 주세요.